អាជ្ញាធរខេត្តក្រចេះសម្រេចផ្ដល់ដីសម្បត្តិទាំងគុំមកិច្ចជូនប្រជាពលរដ្ឋដែលមានវិបត្តិដីធ្លីដារ៉ាំរៃជាមួយនឹងក្រុមហ៊ុនចំការកស៊ូមេមត់របស់សហជាតិលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនចាអភិបាលស្រុកស្នួរបញ្ជាក់ថាមន្ត្រីជំនាញកំពុងស្រង់តំណែងនិងចោះអត្តសញ្ញាណពលរដ្ឋក្រីក្រពិតប្រាកដដែលមកដាក់ពាក្យស្នើសុំដីសម្បត្តិទាំងគុំមកិច្ចពីរដ្ឋធានីវ៉ាស៊ីនតោនអ្នកត្រីស្ងួនអមរារាយការណ
ស្រុកស្នួលខេត្តក្រចេះឲ្យដឹងនៅថ្ងៃទី15មិថុនាថាអាជ្ញាធរខេត្តសម្រេចផ្តល់ដីសម្បត្តិសង្គមកិច្ចជូនពលរដ្ឋមានចំនួនដីធ្លីប្រមួយរយហកសប្រាំគ្រួសារជាថ្មីទៀតដែលស្ថិតនៅក្នុងបរិវេណដីសម្បត្តិសង្គមកិច្ចចំការកៅស៊ូមេមត់ក្បែរព្រំដែនកម្ពុជា-វៀតណាមក្នុងស្រុកស្នួលខេត្តក្រចេះ ពលរដ្ឋមានឈ្មោះទទួលបានដីសម្បត្តិសង្គមកិច្ចថ្លែងមិនហ៊ានបញ្ចេញឈ្មោះឲ្យដឹងថាគ្រួសាររបស់លោកបានចោះឈ្មោះនិងបំពេញទម្រង់បែបបទតពាកស្នើសុំដីសម្បត្តិសង្គមកិច្ចរួចហើយលោកថាអាជ្ញាធរខេត្តនឹងផ្តល់ដីសម្បត្តិសង្គមកិច្ចជូនពលរដ្ឋមួយគ្រួសារពីហិកតាជាប្រភេទដីកសិកម្មនិងដីលំនៅឋានកន្លះហិកតាលោកចាត់ទុកថាការផ្តល់ដីសម្បត្តិសង្គមកិច្ចនេះគឺជាពន្លឺលទ្ធផលថ្មីមួយធ្វើឲ្យពលរដ្ឋស្
ំឡែកអូកំឡែកទេ5ហ្នឹងក៏វាជាព្រំដែនតែវាដីជុំការទៅមុខដែរគាត់ថាគេឲ្យខាងព្រំដែនណាជាខាងកើតបានហ្នឹងក៏បើសិនជាបានមកគ្នាដែលមានដីក្នុងនោះបានទាំងអស់គ្នាខ្ញុំក៏ត្រេកអរហើយក៏កាត់បន្ថយការកិច្ចការរបស់ជីវរដ្ឋនៅរាជធានីតាមចិត្តទៅជាហើយកាត់បន្ថយបានច្រើនកន្លងទៅពលរដ្ឋមានវិបត្តិដីធ្លីជាមួយក្រុមហ៊ុនចំការកៅស៊ូមីមុតរាប់រយគ្រួសារបានទៅដាក់ញត្តិនៅស្ថាប័នថ្នាក់ជាតិបំណងស្វែងរកដំណោះស្រាយវិវាទដីធ្លីក្រោយពីអាជ្ញាធរខេត្តក្រចេះបានឈូសឆាយផ្ទះសម្បែងពួកគាត់ជាច្រើនខ្នងនិងបំផ្លាញផលដំណាំខូចខាតទ្រព្យសម្បត្តិពួកគាត់ជាច្រើនគ្រួសាររីឯពលរដ្ឋមួយចំនួនរងរបួសធ្ងន់ដោយសារការបង្ក្រាបដោយបង្ហូរឈាមរបស់អាជ្ញាធរបានបាញ់រះមកលើវងបាតុករហើយពលរដ្ឋខ្លះធ្លាក់ខ្លួនពិការកាលពីថ្ងៃទី8មីនាឆ្នាំ2018លើសពីនេះនៅគ្រាដែលពលរដ្ឋទៅដាក់ញត្តិនៅរាជធានីភ្នំពេញអាជ្ញាធរក្រុងភ្នំពេញបានដាក់សម្ពាធឲ្យព្រះចៅអធិការវត្តចាស់ក្នុងខណ្ឌជ្រោយចង្វាឲ្យឈប់ទទួលពួកគាត់ឲ្យស្នាក់នៅក្នុងបរិវេណវត្តបន្តទៀតនិងយករថយន្តជាង10គ្រឿងដឹកពួកគាត់ត្រឡប់ទៅលំនៅឋានវិញកាលពីខែឧសភាកន្លងទៅអភិបាលស្រុកស្នួលលោកគង់កំនីមានប្រសាសន៍ថាអាជ្ញាធរខេត្តបានបង្កើតគណៈកម្មការរួចហើយតេតិនការចុះសិក្សានិងវិដំឡៃការផ្ដាល់ដីសម្បទានសង្គមកិច្ចទាំងនោះលោកថានីតិវិធីផ្ដាល់ដីសម្បទានសង្គមកិច្ចនេះធ្វើឡើងច្បាស់លាស់និងតម្រូវឲ្យពលរដ្ឋត្រូវបំពេញទម្រង់បែបវត្តដាក់ពាក្យស្នើសុំដីសម្បទានសង្គមកិច្ចដែលមានការបញ្ជាក់ពីអាជ្ញាធរមូលដ្ឋានសមីជនរស់នៅលោកថាអាជ្ញាធរមានគម្រោងសាងសង់ផ្លូវនិងអគិសនីជាដើមដើម្បីផ្ដល់ជូនពលរដ្ឋទទួលបានដីសម្បទានសង្គមកិច្ចដែលបានចោះឈ្មោះរួចរាល់ 70% ហើយគណៈកម្មការក្រុមការងារគឺបានរៀបចំដើម្បីឲ្យបងប្អូនប្រជាពលរដ្ឋហ្នឹងមានសម្ដាប់ធ្នាប់ងាយស្រួលក្នុងក្រុមបច្ចេកទេសងាយស្រួលនឹងតាមដានព្រោះពិនិត្យពីព្រោះចេះយើងធ្វើអាជ្ញាធរខេត្តស្រុកក្រុមការងារហ្នឹងគឺធ្វើមានគោលដៅតែមួយគត់គោលដៅតែធំដែលរដ្ឋាភិបាលផ្ដោតខ្លាំងហ្នឹងគឺផ្ដោតទៅលើប្រជាពលរដ្ឋដែលខ្វះខាតបីប្រការយើងមិនធ្វើច្បោចច្បោធ្វើលំលំដល់ពេលបានបីទៅវាមិនបានចំគោលដៅដែលអ្នកខ្វះបីទេណាគឺបងប្អូនប្រជាពលរដ្ឋដែលនៅខេត្តផ្សេងហ្នឹងគឺគាត់ត្រូវបញ្ជាក់អត្តសញ្ញាណគាត់ត្រូវបញ្ជាក់ពីមូលដ្ឋានដើមរបស់គាត់ថាគាត់ពិតជាអត់មានដីដើម្បីស្នើសុំដីសម្បត្តិសង្គមពេញនៅខេត្តជេសលោកគង់កំនីបន្ថែមថាពលរដ្ឋដែលដាក់ពាក្យស្នើសុំដីសម្បត្តិសង្គមកិច្ចភាគច្រើនជាពលរដ្ឋក្រីក្រចំណាក់ស្រុកបានមកកັບទន្ទ្រានប្រៃរបស់ក្រុមហ៊ុនលោកលើកទឹកចិត្តឲ្យពលរដ្ឋក្រីក្រពិតប្រាកដត្រូវប្រញាប់ដាក់ពាក្យស្នើសុំដីសម្បត្តិសង្គមកិច្ចឲ្យបានត្រឹមត្រូវដើម្បីបង្កលក្ខណៈងាយស្រួលឲ្យមន្ត្រីជំនាញស្រង់ទិន្នន័យនិងកំណត់អត្តសញ្ញាណរបាយការណ៍របស់អាជ្ញាធរស្រុកស្នួលខេត្តក្រចេះបង្ហាញថាក្រោយពីចេញប័ណ្ណបញ្ជា01អាជ្ញាធរខេត្តក្រចេះបានទទួលពលរដ្ឋចំណូលស្រុករាប់ពាន់គ្រួសារមករស់នៅនិងបានកាត់ឈើដីជាង40000ហិកតាពីក្រុមហ៊ុនសម្បត្តិសេដ្ឋកិច្ចចំនួន9ក្រុមហ៊ុនដើម្បីបំលែងជាសម្បត្តិសង្គមកិច្ចស្របច្បាប់ជូនពលរដ្ឋក្រីក្រចំណាក់ស្រុកមករស់នៅខេត្តនេះមកទល់ពេលនេះ
ពលរដ្ឋរស់នៅតំបន់នោះច្រើនគ្រួសារត្រូវបានអាជ្ញាធរស្រុកនិងអាជ្ញាធរខេត្តកាត់ឈឿនដីបំលែងជាដីសម្បត្តិសង្គមកិច្ចជូនពលរដ្ឋច្រើនគ្រួសារ មន្ត្រីនាំពាក្យសមាគមអាតហុកលោកសង្សានករណាសាទរចំពោះយន្តការផ្តល់ដីសម្បត្តិសង្គមកិច្ចជូនពលរដ្ឋរបស់អាជ្ញាធរខេត្តកោះចេះក៏ប៉ុន្តែលោកបារម្ភខ្លាចការបែងចែកដីធ្លីសម្បត្តិសង្គមកិច្ចប្រកាន់បពុនិយមផ្តល់ដីគ្មានជីវជាតិនិងខ្វះហេដ្ឋារចនាសម្ព័ន្ធជាដើមលោកថាបទពិសោធន៍កន្លងទៅការផ្តល់ដីសម្បត្តិសង្គមកិច្ចរបស់អាជ្ញាធរមួយចំនួនគ្មានការបណ្តុះបណ្តាលផ្នែកកសិកម្ម ខ្វះហេដ្ឋារចនាសម្ព័ន្ធរួមមានសាលារៀនវត្តអារាមនិងមន្ទីរពេទ្យរួមទាំងផ្តល់ទីតាំងភូមិសាស្ត្រចំដីកសិកម្មគ្មានជីវជាតិ การนี้นี่การเปิดเผยเพื่อจะยุ่งมาให้มันกลัวนะมันต่อไอ้เมียนเทียบรำไรได้ก็ลองว่ายังเคยเพื่อได้ไปหาดูเจียการเพื่อนั่งดอยดมดอยเฉาะละแวงทะเลกันในมาจำนวนยังท่ายุติการนี่เบียจีเรื่องอ้อภาษาให้ก็กลมแต่เพื่อนุ่งดมลงดมหนักการในการบอชนอนมาดองจังไอ้เตียงกลัวแต่เพื่อเบียเชียประปอนมวยได้ฉบับหลอกมีนการตัวคอเตอร์ดอสไรนั่งตั้งปีกำรัดมูลฐานมาดองหนักจีนึงกรมหุ่น ទទួលបានដីសម្បត្តិសេដ្ឋកិច្ចឈ្មោះចំការកស៊ូមីមុតរបស់លោកហ៊ុនសែនទទួលសិទ្ធិវិនិយោគដំណាំឧស្សាហកម្មកស៊ូតាំងពីឆ្នាំ2008លើផ្ទៃដីចិត្ត10000ហិកតានៅក្នុងស្រុកស្នួលខេត្តក្រចេះរយៈពេល50ឆ្នាំម្ចាស់ក្រុមហ៊ុនចំការកស៊ូមីមុតឈ្មោះកឹមសុកលៀបត្រូវជាក្មួយបង្កើតរបស់លោកស្រីប៊ុនរ៉ានីហ៊ុនសែនមុនឆ្នាំ2006ដីនៅតំបន់នោះជាតំបន់ដែនជំរកសត្វព្រៃស្នួល ខុំព័ទ្ធដោយព្រៃស្រោងនិងជាជំរកសត្វព្រៃរស់នៅជាប់ខេត្តមណ្ឌលគិរីប៉ុន្តែរបបលោកហ៊ុនសែនបានរំលាយដែនជំរកសត្វព្រៃនៅតំបន់នោះកាលពីខែមីនាឆ្នាំ2018កន្លងទៅនាងខ្ញុំសួនអមរាអាស៊ីសេរីវ៉ាស៊ីនតោន ចารุณานิจิติมิตรัยเนี่ยวิพีไอตรีลูกห้องวิตูบานเลือกลางทาจุมนุยอัตนองเชียงมรอยเลียนดาลาอัมเรตรบบ้ารัฐาปิบาลเจนดาระบบลูกคนสายนี้คือนังน้อมอเมียนการิคุณทากัมพูชีมันควอลปีปัญหารำลบสัตมนุการเลือกลางนี้เถื่อนล้างกรอยได้รัฐาปิบาลกรมนิจันการไปถ่ายอังเกียติดับประมวลขายเมตนาบานประกาศดอจุมนุยอยู่เทียตามระยะการประกาศระบบรัฐมนตรีกระทรวงการปิจิตเจนลูกเวเป็งฮีได้กำปอง บำเพ็ญการสนะกิจในกัมพูชาจากหลวงวิตุบัญชาจำนวนจังกรายนี้บางฮันปีตำแหน่งตำนองดอสอัตรมูดรวมเวียงรัฐาปิบาลติกรงเปกังให้นั่งระบบหลวงคนแสนได้กำปองรองการิคุณปีสะกุมอันตรายเชียดถาบ้านบำเพ็ญและที่ปีเชียดถาปไตมนกาบอชนาทและไทยติมาภัยประมุ่นขายกักด้าของมุก จึงอธิมวยนั่นคือทาเป็นตัวเอาประเทศกัมพูชาได้กำปองแต่ตัวการิคนจิมปูการบัชนาวสับไงดิยิ่งใส่กับอันตรายเจตมดอนอันบริษัทนั่งสะสมรอบนั้นตัวการประชาชนมวยนั่นคือตัวเอาอย่างเป็นการิคนการแต่งตั้งทาข้อมูลเชื่อคือมันข้อลำพีปัญหาสมดุลนั้นคือจีเรื่องมวยได้ตัวการิคนเตี้ยอาจจะตัวรองการิคนหนึ่งที่ปีเวียงเลือดแต่ตัวเอาอย่างรัฐบาลความที่ความมีนกำลังจัดในโครงการ ตัวการบัชนาวได้มีวัตถุมีในคณะปัจจุบันที่ต้องการจะรวมการบัชนาวนี้คือเรื่องมวยได้รับทราบผลสำหรับจีบรอดแม้จะเป็นมันได้ยึดเป็นดูดีสำหรับคณะปัจจุบันการที่แสดงลงไอ้จำนวนที่ใบนั้นนวยบัชนเบียเทอร์เอาอย่างประเทศกัมพูชาการแต่มีการลงสมุดเทียบส่วนบ่ามันมีการแปรแปรอย่างบ้านน้ำมือจีบเซฟมีแต่ตรงกันนั้น การวัดให้หนึ่งการและจ้องในกิจการกำลังมาบ้างแนะนำเพื่อกระทรวงการปิดเชียดลูกชมสืบเชียดตระบ้านตีพลังเงียบปอดมีรอยเตอร์ดอกตรองสมได้จบสายท้าลูกรับมนตรีการปิดเชียดจันบานประกาศดอยจำนวนเชียงมรอยเลี้ยนดอลลาร์มาเอากัมพูชีดำใบปราบปรามตามดับเบิลก้าสำสราบระบบกัมพูชีให้ทายโยเทียดจันในกัมพูชีกรงหนึ่งจับจำสมยุทธโยเทียดชั่วท่าเนี่ยเมียในชั้นปีป้อนดับประมุ่น จันบันเทอร์สมยุทธโยธีจมวยยังกัมพูชีจำนวนตีเลือกรุ่นบักไฮกลายเป็นได้กัมพูชีบานสำหรับพระสมยุทธโยธีได้ไอกระต่ายผีกี้จมวยนั่งสารัฐอเมริกโลกเวฟังฮีบานสัตเซซ่าหายตระบันมาข้อเลือกแกะตมปอระบกกระทรวงการเปียเชียดจันทากัมพูชีจมัตตาสมัตรังหายจันนั่งโชว์จมวยกัมพูชีดำใบอภิวัตประเทศนี้ตามแหลกขั้นระบกกัมพูชีจันคือเชียประเทศมาจากจำนวนตะทงมือระบกกัมพูชี
ស្រាប់ពេលដែលចិនបានប្រកាសជាចំហគ្រប់គ្រងរបបលោកហ៊ុនសែនសហរដ្ឋអាមេរិកនិងសហគមន៍អឺរ៉ុបបានថ្កោលទោសរបបលោកហ៊ុនសែនដែលបានរំលាយលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាហើយបានដាក់ទណ្ឌកម្មរបបនេះថែមទៀតផង จารุนันเมืองจิตติเมตรีแต่ต้องนังกาบอชนาวิ่งกระนาปะตุยโต้จับประดามพูดบารมปัญหาได้ขมิ้นและสังเกตการบอชนาวได้ทราบแต่องค์การสังคมสิบวัฒนธรรมได้คลอมเมือกับบอชนาวบันดอกคลุนเจงได้ทราบแต่รงการตบสตรีเพียบตะลือองค์การสังคมสิบวัฒนธรรมไฮทาปเชียบรอดบารมปิกาจอดประกันท่าปุเกโจรวมเฟอร์ปฏิวัติป้อแทมติดพอง สับปอดเมียปนเป็นป้อบันดาตรองสมได้ดำนางกระนาปะตัวตัวเจริญดัสสัตตบังหันอัมพีกาควาทนเทียนหายนั่งลัดตะเพียบโครงการรบเนี่ยนี้ระบบปะดำใบดะบังเรียตามการอย่าไล่บอชนาวในตูแตงตัดเตจจำนวนเชียงปีเมินการอย่าไล่ การปิกาบอชนาวกรมประชาคมสังกัดกำลังเตือนนี้ส่งใบแต่องค์การสังคมสิบวัฒน์ได้คลอมเมื่อการบอชนาวก็ช่วยการลำบากโครงการรถและสังเกตการบอชนาวอัยการควบจุมนวลคือสำหรับดักปงเรียนและตามการยันไล่บอชนาวดูได้โดยสาธิตโกโจโบเตยจำนายเปิลเวลีบอชนาวโครงการเจนมันสำหรับเนี่ยการบอชนาวเอาครมสหพิบสหป้อนอยู่ประจนกัมพูชีดันดักน้อมดักโกนเพราะระบบโลกคนแสนคือโลกคนมันนี้หายตุ่มร่วม อาจจะมันดอนแหลสังเกตการไอเกรดบานุคือหยุดเปิลบัตเตอร์เฮย จารุณาตราบจิตติเมตรีกันนะปะสกุลเชียดอเมริกซีเอ็นออพีดัชเอบ้านประกาศยกไทยบอชนาทเชียดทางมกทาจิตไงเทอร์มหาปัตตกรรมประเทศกันนะปะสกุลเชียดอเมริกลงองค์ฤทธิ์บ้านบัญชีในขนงศึกในประกาศปอดเมียนการปิดไงจิตอัปรมัยไทยเมตนาท้าโกลบมองในมหาปัตตกรรมนี้คือปฏิเสธการรีบจำการบอชนาทคลายคล้ายนังส้มเอาสหรัฐอเมริกนังตะกุมอันตรายเชียดกุม ตัวสกอลกับบอชนาทขนงสถานเพียบแบบนี้อ่อยซ่อมหาปฏิกรรมลูกกรงเฟิร์นจำไทยซ้อนไทยบอชนาทเชียดนูแต่มาดองคือไทยตีมาไพ่ประบายนังไทยตีมาไพ่ประบุนไทยกับกระดาษนำปีปอนดับประบายขมุกนี้ในมกวิมีนรัฐเพียนนังรัฐเพียสหรัฐอเมริกในขนงรัฐเทียนนี้วอชิงตัน จากโลกองค์ฤทธิ์กบาลดังฝั่งใดทางการปิดให้กับดับผลใบแคมิตนากรมโลกกบาลยกงัดดำเนินสนามเม็ดได้ระบบประชาธิปไตยไม้ในสหรัฐอเมริกหนึ่งในประเทศแคนาดาเชียงใบปอนเนะดักในสถานเปสกะกรรมอาจารย์ไตรระบบญี่ปุ่นประจำในองค์การสหประชาชาติขนมบริญญาโยกรวยไทย จะลงองค์ฤทธิ์บรรทัดฐานอย่างนู้คือเตรียมเตี้ยเอาปฏิจจุบันเราจมน้อยกับบัชนาทนั่งปรับก้ามันความโตรลับตะพ่อในการบัชนาทเชียดทางมุกบรรเลงแต่เมียนกับนักปะสกุลเชียดโจรมโลกองค์ฤทธิ์บรรจับพังได้ทานเหล่านี้กรมเนตตาวัดเตรียมเตี้ยเอาปฏิจจุบันกับนับเปรย์เวลีเอาบัญเจะและนำใบบังฮันจมหัวจงคร้าหรือบอกล้วนได้มันเตยอกบรรลายเปรย์เวลีหัวกาบัชนาทนุไลจะลุกสังคมทางปฏิจจุบันนั่งชายตอบชีวิต มีนในมุนการบอชนาทโจลหมกดอกจำนวนถึงครั้งปนยุทธาเกี่ยวกับสัญญาทักกี้นั่งความนอมในการข้อคอยบอกยืมเธอเอาอันยุรมใจในปฏิจจุบันได้ลูกกุ้งตามมีการข้อคอยอย่างคลั่งปีเสถียรเพิ่มอยู่ใบปฏิกรรมบัญชีหากเก็บบ้านสัญญาให้ชาวจับบนบ้านสัญญาให้ท่าเกี่ยวกับตัวแต่การบอชนาแต่เนี่ยบอชนาในปฏิกรรมบัญชีโยกโรมท่าเกี่ยวกับบอชนาตั้งต้นมีเรื่องพอให้ยืมสมบูรณ์ชาสมทบให้ปฏิจจุบันสมบัติจัด ไอ้มนกาบางจุดนี่กาโฆษณากับบอชนาทในไทยที่ผมเปิลหมกในบ้าน ประเทศญี่ปุ่นกำปองแต่รองสมเพียรอย่างคลั่งปีปีเจ็บรอดขมายในกลายประเทศรวมมิ้นในสหรัฐอเมริกาแคนาดาในประเทศญี่ปุ่นได้ทราบแต่กรมเนตตาว่าเมื่อเคืองทาประเทศญี่ปุ่นหากดูเชี่ยมันต้อนมีจมหอมเมืองมัดโครงการดักต้อนกำเรือระบบโลกคนแสนได้กำปองบำเพ็ญประเทศไตยอย่างทุนโถบัตรโลนันยิ่งจิตเมตร โลนันยิ่งกำปองสนับกราบซ้ายระบอบวิจูอาซีสไรฟ์ซ้ายเจงปีรอดเทนีวอชิงตันสหรัฐอเมริกคณะปะประชาชนกัมพูชีดาวเชียคณะปะการอำนาจมีนไว้จำนาจิงเก้นักบานโจรมกาบอชนาทกรุบอนันต์ตั้งปีชนะมวยปอนประมุ่ยเก้าสิบไว้กำปองโชเลยเรียงตีมาไพ่นอนเลอสันหลักชนาทสำหรับกาบอชนาทจีดนอไทยตีมาไพ่ประมุ่ยคายกะกระดาขังมงคล โซมโลนันยิ่งรงจำสนับบอดสมพีจมวยโลกศกไอซานและน้อมเปี้ยกณะปะประชาชนกัมพูชีจมเวงมูลหัดได้โจรมกาบอชนาวสกอลอนาตีประมวยขมุกนี้นกรอยกาบซายปอร์เมียนเนเปิลบันเต็กเกตนี้
จ้าลูนัสสับจิตติเมตรีดำเนินดัดดันไล่อัตติตะกรมสันสกในสถานตุลอเมริกาเมื่อภายเนี่ยได้ตรวจบ้านบันเทิงจันทร์ปีการเงียการปิดขายอันตรีมาเสมอนี้บ้านเพื่อปฏิกรรมต่อว่าเตรียมเตี๋ยวสถานตุลอเมริกาตรวจลุยปีมูลนิธิอุปถัมภ์ให้นางประคายมือจำนวนได้มันต้อนบ้านถูกตรวจ ปัญหาปีนี้ปุ๊กเก้กับบานเตรียมเตี๋ยวสำรองจงมือเจ็ดตะลึกกาบังโคตรเกย์ชมุนนังกัตยุปีกาชอบประกันดอกเมียนพอต่างจากประดับตะเทนิวอชิงตันหลุดตังสารดาริกาปอดเมียนเน่กรมอัตติตะบุกเล็กในสถานตูดอเมริกาเชียงมาเพย์เน่ขนงจำนำสามสิบปีเน่ได้ร้องกาบันเดงเจนโดยสาบอดเจ้าทาบานใจใจคเนื้อเมื่อรูปเพียบอาเพียระบอกขมิ้นมันตอนกรุบอายุ บานนอมคเนื้อเฟอร์ปัตกรรมในมุกสถานตูดอเมริกประจำในกัมพูชีเนื้อไทยตีดับประมวลแคมิโทนานีดาวเตรียมเตียรอกยุติทว่าจมพวกกาบันเดงปุกเก้จังปีกลางเงี้ยดาวขมิ้นลำลาสายสำรมดำนางกรมอัตติตะบุกเล็กในสถานตูดอเมริกหลกลองเซิงกึมฮงบานปรับกรมเนี่ยสาปรมิ่นถากาบันเดงปุกวัดจังปีกลางเงี้ยนี่คือเจริญอายุติทว่าได้เหมือนอาจจะตัวยกบ้านหนุ่ยลูกบรรทวทากรมระบาดโลกนั่งประดังการในนี้ เติร์กกระทรวงการเงี้ยหนึ่งเติร์กกระทรวงการบริเตกัมพูชีแถมทิศนำไปเอาสถาบันแต่งนิจจุยอันตรากลุ่มยืนจำอ่ะยืนจำอ่ะยืนจำไปใครนั่งนำไปเอาควัดเช้าเฮ้ยส่งไปตะปัวมีนพอได้ไอ้กิจเจียนี่ลิขิตเนี่ยลิขิตจงกรอยอ่ะจนดับบุญจนดับแรมนั่งเกท่าสมามนั่งยืนยิ้มท่าเอาเฮียกีต่างกลางนั่งรอ ดับไปเราดับนางจะจูบปันตาได้หาวยงจะจูบเนี่ยจะต้องไม่จะต้องก็ต่อแต่ประเทศสหรัฐอเมริกาจะต้องกินชายต่างประมาณนั้นอดดัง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 ปอมีนอดดังปอมีนตอนหน้าพอไอ้ผู้ยืงรองจำรองจำรอดอลปีนี้แต่ยืงปานสมัยรอกระทรวงการปอตีแต่ดูรอพัฒนาลายสมัยตานั้นหายดอกสูงกลางยีใส่ใส่นั่นคือยืง มันสังคมต่อแต่เตี้ยจมพัวได้เนี่ยสถานตูดอเมริกาเกิดเชื่อติดเชื่อตับไตให้เนี่ยครบมาให้มองเป็นฉบับนักสรกไม้ลูกลงเซิงกับห้องบ้านบางเฮาอย่างเคยทางการเงินในโครงสถานตูดอเมริกมีอำเภออาจจะได้ทอดเฉลิมโดยจะการห้ามปราบมันเอาบังการสหชีพหนึ่งการในเฉลิมเตี้ยได้ลูกมันตอนอายเลียตระดางบาน การปิดไงที่ดับใบแคมีซากลองตันนี้สถานตูดอเมริกประจำในกัมพูชีบานบันดังบุกลึกขมายจำนวนสามสิบปีเนี่ยเราเจ้าประกันปีบอดใจใจรูปเพียบอาเพียหนึ่งวิดีโออาเพียระบอกขมิ้นกล่าวอายุดับประมาณชั่นนำต่อคณิตตามเมสเซนเจอร์เฟซบุ๊กกล่าวปีเพียร์เยียระบอกบุกลึกสถานตูดมาเนี่ยบานเคยรูปเพียบอย่างนี้หากบานเรียกการปีเหตุการณ์นู้เติมมันไตรมาเนี่ยในสถานตูดหนึ่งเติมการอย่าไหลเสือบังเกตสหพันธ์เอฟบีไอระบอกอเมริกดับใบบังการเสือบังเกตแทนตี ปัจจัยกรมในต่อว่าอ้างทางรูปเพียบนุตรบานบังฮอจิกรมโจลขนงกรุ๊ปเมสเซนเจอร์ระบบมนุษย์จิตรานเนี่ยดาวมันบานดังถ้ารูปนุ๊กเจนปีประพบนามวยนุ่ยลอยพวกเกตเตรียมเตี๋ยวสถานตูดอเมริกาโรคยุติทว่าปีการบัญชบพวกกอดดาวบังคอมหนึ่งมันบังหันพอตังกลายเปียบปีการบันเดงเจนโมกจิกาการบันทอยบุกเล็กวิ้งเตรียมเตี๋ยวสำนองประมวยแขกติดตามฉบับการบันทอยบุกเล็ก ปุ๊กเกกับบันเจ้าสถานตูดอเมริกาบันรมลบสุดบุกเล็กเราการดอกโหดหยอกตัวโทรศัพท์เตอร์ใช้เมือกรุบรูปเพียบหนึ่งไอกระสับเสียงเสียงหนึ่งการรับโอหยอกตัวโทรศัพท์ระบบปุ๊กกอดมวยจำนวนเตอร์ระสาตุกมวยระยะเปย์แถมติดมันตายปนอปุ๊กกอดกับบันเตรียมเตี๋ยวสถานตูดสหรัฐอเมริกาตูดตรวจลอยปีมูลนิธิอุปถัมภ์หนึ่งประคายมวยจำนวนแต่เนื้อมันตอนบันตูดตรวจจึงนี้จะเตี้ยปุ๊กเกกับบันเตรียมเตี๋ยวสำรองจมวิจัดเตลือกาบังโคเกชมัวหนึ่งเกตยุปิ
ជាប្រចាំនៅកម្ពុជាបានចុះហត្ថលេខាជូនប្រធានាធិបតីអាមេរិកលោកដូណាល់ត្រាំ្នុងការសម្រេចចិត្តលើកគ្នាមកតវ៉ានេះប៉ុន្តែគ្មានដំណោះស្រាយសមរម្យនោះឡើយ ទោះជាយ៉ាងណាក៏ដោយមន្ត្រីទទួលបន្ទុកកិច្ចការសាធារណៈរបស់ស្ថានទូតអាមេរិកប្រចាំនៅកម្ពុជាលោកអេរិនស្វ៉ាឆេសបានប្រាប់អាស៊ីសេរីតាមសារអេឡិចត្រូនិកថាសហរដ្ឋអាមេរិកគោរពសិទ្ធិក្នុងការធ្វើបាតកម្មដោយសន្តិវិធីរបស់ជនគ្រប់រូបរួមទាំងការតវ៉ារបស់អតីតក្រុមសន្តិសុខស្ថានទូតអាមេរិកទាំងនេះផងដែរលោកបន្តថាសហរដ្ឋអាមេរិកចាត់ទុកការចែកចាយរូបភាពអាហារភាសរបស់ក្មេងមិនទាន់គ្រប់អាយុ និងការកេងប្រវ័ញ្ចផ្លូវភេទលើកុមារជាករណីធ្ងន់ធ្ងរបំផុតហើយស្ថានទូតសហរដ្ឋអាមេរិកមិនធ្វើអត្ថាធិប្បាយទៅលើករណីផ្ទៃក្នុងដូច្នេះនោះទេខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានី Washington ចាលោកអ្នកស្ដាប់ជាទីមេត្រីកិច្ចប្រជុំកម្ពុជារវាង 5 ប្រទេសរួមមានប្រទេសកម្ពុជាថៃឡាវវៀតណាមនិងមីយ៉ាន់ម៉ាឬភូមាបានសម្រេចអនុវត្តនូវផែនការមេចំនួន 3
การสำเร็จนี้ถือล้างในบรรทัดปิดถนัดหนึ่งน้อมในประเทศต่างๆบางจูรุ่มกับประชุมรวมขีมวยในตะกรงบางเกาะประเทศไทยการปิดใกล้จะดับพรำดอกไทยติดดับประมุ่ยไข่เมทนาสในปิจุตสะในกัจจหะปัตวัตกาเศรษฐกิจอาเยียบัดดีชายปราญาเมกงหรือฮัลท่าอักเมก แต่ได้จุนปอดมีนระบกระทรวงการบอดในกัมพูชีการปิดใกล้จะดับประมวลไข่เมตนาบันดาดังทากัดประชุมกัมพูลอะมัดนี้บ้านสำรับจำเริญการตอบชอบสำหรับการดักชิงจุนรวมมีนเพลทนาเพลได้เปลี่ยนกัมปงพายเพลอากาเพลตักเพลสมดรวมแต่งการตอบชอบดิจิทัลขนมอนุดมบันนั่งอันตรายตอบชอบรัชนาสัมปันธรรมปุล การประชุมนี้ก็สำหรับเลือกกัมพูชาอภิวัตทุนเทียนมนุษย์ขนมวิสัยสหกรณ์เพียบกสิกรรมเกษตรจ้อเสวกรรมปัจจุบันอบรมปรมจังจมรุ่นกัจจปัตบัตการเดลิวิสัยปารทานธรรมปุลอุตสาหกรรมกาแปรปรวนอากาศเทียดหนึ่งการกรุบกรงกรุธรรมเชียดเกิดดาว ใกล้จะไปกัดประชุมกัมพูชาไม่ลดคอนเซนต์กับบานจูรุ่มกัดประชุมมวยเทียบรวมเพียงประเทศกัมพูชีลาวมียันมาหนึ่งเวียดนามได้ไฮท้าซีเอลเอ็มวีลอยสำรับจมนัดจำนวนประมาณปีรวมมิ้นกัจจสัปปะบัตกาทางวิสัยดับจุนจุนการอภิวัตเศรษฐกิจพิเศษอุตสาหกรรมพิเศษการเลือกกัมพูชาวิสัยสาธารณะหนึ่งไอกระจุน ตรงจังการเลือกกัมพูชาตอบชอบเพลียกะการอภิวัตทนเทียนมนุษย์การเลือกกัมพูชาประเทศนั่งลำน้ำกะเซอุสากรรมเจียดดามการลดอันยังกัญญากัมพงสลับกับไซด์ดอกบัวฟุตชูอาซิสไรดับสายเช่นประเทศนี้วอชิงตัน ระบายการประจำชั่นน้ำระบบมาจากมันโดยสนุกกัมพูชีบานสับไซด์การปิดไงจะดับประมุ่นขายมิตรนาบานดังท้าสละอุตโตมันบานกรุบโกลกากาสนมัดตุกจิมุนถักเมียนโตสัตตัวบานสกัยสำรัดเมียนสำอางแฮดพร้อมแต่งสัตตัวบานเมทวีกาเปียจุนจบชาติเจดาว ระบายการที่เถื่อนล้างจับปิดไงตีมวยไทยปิจิกาชนำปีปอนดับประมุ่ยดอกไงตีสามสมมุ่ยไทยตะล้าชนำปีปอนดับประมุ่ยดอกบ้านรกเขินถ่าขนงจมน้ำสับนาการเลือดสนมเรืองปรุงมัดต้อนจำนวนใบร้อยไซส์สับการณ์ไหนคือสนมเรืองเชียงหกสับปรามเพียร้อยใจกรัมขอกค้านขนงกาปรับหนึ่งปุ่นยุลดอกจนจบเจ้าอัมพีสับในสกิมหายจนจบเจ้ามาภัยมวยเพียร้อยใจกรัมก็มันบานปรับอัมพีสับตัวบ้านเมทวีกาเปียนในจุบูมกตลากาผ่องได้ ระบายการนี้ก็มาดังบรรทัดจากกรมตลาดโต้บานสำหรับเด็กในดาวมันมันบางฮันปีเมตตาจบับนั่งพอตังนำมุ้ยทุกเจมูลทานลำใบดับบรรทุกดอกจนจบเจ้าเต้ใครจะไปการเลือกล้างท่าลำก้อหรือก็ปะเดซาจากใดสำหรับรบบอสลาดดับบงใต้ปนอง ระบายการหลับได้บรรทัดหนงดำหนักการสำนักการเมียนจนจบเจ้าจำนวนสายสับเนี้ยบ้านเลือกล้างปีจำไรสารเพียบบาปุเกดาวเมียนก้าบังคัดบังคัมกาปลาหังซ้ำปีสมัตตะเก็ตก็ปันใต้มันตะบ้านตลาดก้าปีจารณาหนุนลายจากที่ไรมันอาจส้มกาบําพลื้อปีหน้าน้อมเปี้ยกระทรวงยุติธรรมจุ่มเป็นปัญหานี้บ้านหลายเต้การปิดใกล้ติดดับผลบุญขายเมตนาได้ตรวจสอบโจลหักเมียนเนี่ยตัวตัว โลกหนสิงหะเนี่ยสำหรับสมรู้กำลังสัตว์ตัวบ้านกาจำนวนจำแรกเราจะติดทัวก็บ้านสนาเอาอย่างนี้ทัวเปียป้อนจับประเทศนาการเชื่อมต้อนดับใบธนีท้าสัตว์ตัวบ้านกาจำนวนจำแรกเราจะติดทัวในกัมพูชีหนึ่งสัตว์กาปีอันเด็ดติดจุนประบ้านกรุบอับบานเป็นลิงตามเพลจับบับยังดับดอล การลงนามสำหรับพิธีเมตรีกรมเมธีกาเปียกได้เอาไปเชื่อประสาคุมโอกซัดจำนวนบุญเนี้ยได้กลมปงจอบคุ้มบรรดาเปียบบรรดังเตอร์สลาอุโตสมัยปุเกในกลางคุ้มบรรดาอาสันการสำเร็จดังเตอร์ตลาการจวนคั่วระบอกกรมเมธีวีนเปนี้คือกล่าวได้สลาดดับวงคาดประเสริฐนุบานคุมคลุ้นปุเกอรยะเปชเชียงมือคายหมอกหายได้บ้านจับประกันปิดบัตรประหังซาเลือเนี้ยกันกับอัจฉริยะวัฒน์ได้สัจจริต เมธีวีมันเนี่ยได้กาเปียกได้อภิรัตสักกุมโอกซัดโลกกายบันเทือนออซิสไรดังนัดไงติดดับประมุ่นขายเมตนาท้าบรรทัดปิดมันดักเปียบันดังเตอร์โตรุจหายกรมเมธีวีกับปงเรียบจำไอกระซ่านึ่งประมวลพอตั้งระบกคนกระดิ้นำใบตุกต่อตั้งนำมุกตลากา การลบบรรทัดทางกรมเมธีวีสังคมทาสลาโตนังสำราชอากลกระดิ้นระบอโลกเนื้อกระคุม
ក្រុមប្រជាប្រដ្ឋបានចូលទៅរស់នៅលើដីចំនួនមុនពេលក្រុមឈ្មួញមួយក្រុមទៀតដែលមានងារជាអុកញ៉ាក្នុងអ្នករកស៊ីមានអំណាចទទួលបានកម្មសិទ្ធិដីធ្លីនៅតំបន់នោះ ก็จะบอกว่าการเจ้าที่มันดูสุขวัตรที่จะได้การทำใดนี้ทำเป็นยังไงทางติดตามมาเอาเงินเพื่อแลกเปลี่ยนในการที่จะได้ผู้บริโภคในเรื่องนี้ทำเป็นการที่จะได้ผู้บริโภคในเรื่องนี้ก็ต้องว่าที่การรับต่อในเรื่องนี้คนพระรบหลุดใส่หลุดตู้ได้เชื่อสกรรมชนได้ทีมันแน่นั่งกุมพงจับคุ้มโลกฮีราโยธาตลาดกากู้ตัดดอลเลนมาได้รบหลุดให้นั่งปฏิบัติสิ่งเดียดอันตรายคุ้มไปปลดทับเป็นนี้ มันได้กลุ่มพุ่งเมจุงเงือกแบบโดนทนโถจากลูกในแต่อ่างทางมันได้ระบาดลูกนังปรดใบรูปเซนเตียสเขมียนโต้หนุเต้ไปปลูกทาปุกอดกรอนแต่กับชกาเลือดได้ระบาดคลุ้นใต้ปนนอกบ้านยังแค่ช่วยร้องคลางได้บุฟฟ์มีอย่างเงือกยังไงก็ตัดเลือดเชียงฟองไอ้ก็ตัดได้บัวฟองไอ้ฟองเนี้ยบ้องไอ้ จากกัดมาดอลเป็นนิปรัสสะกุมโอกซัดจังบุญเนี่ยมันจบคุ้มในปุ่นตะลีกี้เชียงมวยไทยหายกลายได้ตลาดก้าบันจอดประกันปีมัดปลายหังซ่าเลยเนี่ยกันกับอ่ะจรณะปะทุดสดจรัสตามเปียบันดังระบอชมัวตันตัดมีนี้จะออกงานหนึ่งชมัวหลกสีใดทะเลมันเนี่ยเทียดคือชมัวล้นวันนะ การปิดไงที่ประมุ่ยเขาสืบเพื่อชั่งปีปอนดับพรมใบไม่เป็นเชียร์กากองเรียกอาวุธฮัตขาดประสานุโลกแห่งบุญตีบานบุญเชียร์กำลังจมร้อยจอดจับปรัตตังนุขณะได้บุกเข้ากับปงตัวไตรสำอาดทำไมหนึ่งกับไรในเลือดได้เมียนจมลัวจากการในจมลัวได้ที่ในสระกุมอกซัดภูมิบุญคมโอเทสตรกสังหารนี้คือกรมปิจิปรัตบานโจตรวนในขนมดับบอลนุตังปิดชั้นมาป้อนประมวลร้อยเก้าสิบปี ให้ดาลการโนบิเชียกันไล่ประชมหมกเนื้อรูเวียงกองตัวปลอดกัมพูชีหนังกรมขมายกระหอบในชั้นปีปอนปรำปีตึกปรมชมวยเนี่ยมินลุยหนังมินอำนาจจากประกันกรมปรัตตังลุถ้าบานโจมหมกรูเนื้อหลุดได้กรรมสัตว์บ่อปุเกดโดยสำอางท้าปุเกมินพลังกรรมสิทธิ์เนี่ยสำหรับสมรสในสมาคมสมปอนสากุมกสิกรกัมพูชีขนมคาดประสยานุโลกเงียบเพียบแต่บานตามด้านดำเนินเรื่องนี้โยเคินทาง การในจำนวนในทะเลนี้คือต่อแต่เมียนการอันตรากุ้มไปลูกคนแสนเติมอาจได้ยึดติดทอดได้ปิจิประรัดบานโลกอาอังทางการในจำนวนในทะเลนี้คือจิตการมลุกในทะเลหมกเลือกร้อมปิจิประรัดเจียประป้อนปีสำนักชมุนดำเนินลุยนั่งมันไตรเมียนอำนาจ ประชีพรอดมีจำนวนใดทีหนึ่งจุนบอลประชีพรอดแต่ชิมจากในปัจจุบันให้จัดการเนี่ยในเจ็ดแต่ในโลกจะเกิดบ้านการเสร็จโลกในประชีพรอดในปราบปรายพอลปฏิบัติประชีพรอดมีจำนวนใดทีหากจับคลุ้นประชีพรอดบุญเนี่ยในสระกุมโอกซัดแคบแสนลุท่าจะเรื่องอ่ะยึดติดทอ เนี่ยสำหรับสมรู้สมาคมอาจทอกประจำขัดประเสริฐลุกไซชิปสเทรีในเยธาไปหรือการุณเนื้อระบบเชียร์พรอดเนื้อเลือดได้เมียนจมลู่หายแทนแต่เมียนอัญญาโทมูลฐานเจนดิขัดบัญเจอไอแทนเตียนลุดูชนะปุ๊กเกมินสักกรุบกรอนทวีเชียร์มาจ่าได้เมียนจมลู่หนุ่ม ลอนันเนียงจิตติเมตรัยบรมเนตได้คลายมันล้ำจะโยเทตระบาลบรรจุนตระตลากาคาดกันดาลกาปิดไกติดดับรำไบขามิถนาปิดบัดชอบเบ้าปรดไปเนะขนงนุ่มเมียนมัดไตรดบกอดพองจากกระแสพนมเป็นโป๊ะจบซ้ายกาปิดไกอย่างเกี้ยได้บานต่อตรังประซ่ารบบ้าประเทียนกายไล่ปุลิเซอร์ปังเกตอกระตะกำในขาดกันดาลคือหลกอุ้ยสวรรณ์บ้านในดังทา จนสังไซชมุโซสัลลีอายุ30ชั้นเติบมานตมัตเกตขอดคล้วนกาปิดไก่ซอกสับดามมนต์ในแขดเสียมเรียบกล้าวได้จนรองครัวใบเนะบานปังบิบบัดชอบเบ้าหนึ่งรถเก็บคลุนลูกอุ้ยสวรรณ์บันตอทาจนสังไซบานเสียเปะไอสันทานอยู่เทียบบานติ้งปิบซ้าหายกะหอท้าคล้วนเถิดกาจีมันตรอยู่เทียบประจำก้าในแขดกันดาล จนสังไซบานเชยหมดโตนงตุลสับได้ใบเครื่องไปจนรงครัวรวดก่อรถเก็ดขลุ่นบัดจากปลิธาคณะได้จับคลุ้นจนสังไซสมัติเก็ดกับบานรถเครื่องกำเพลิงหมวยด้ามผ่องได้จานลดนันเนียงกัญญาเติบบานสนับปอดเมียนประจำไทยรบบอฟุชูอาซีสไรได้รีบจำจุนดอยเนียงเข้มไม่สถิตนี้
ដែលបានជួយដល់ប្រជាពលរដ្ឋក្នុងការទទួលបានសេវាកម្មសុខភាពនិងការរស់នៅប្រកបដោយសុវត្ថិភាពសូមលោកនាងកញ្ញារងចាំស្ដាប់សេចក្តីប្រកាសផ្សេងៗនៅក្នុងការផ្សាយរបស់យើងនាពេលបន្តិចទៀតនេះ បាទលោកនាងកញ្ញានិងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍និងបទសម្ភាសន៍ស្ដីអំពីបទសម្ភាសន៍ជាមួយលោកសុកអេសាអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាជំវិញមូលហេតុដែលចូលរួមការបោះឆ្នោតសកលអាណត្តិទី6ខាងមុខពលរដ្ឋនៅស្រុកស្វាយជ័យខកចិត្តនឹងអាជ្ញាធរខេត្តបន្ទាយមានជ័យដែលមិនទប់ស្កាត់ក្រុមហ៊ុនបោះទីតាំងវាយកំទេចភ្នំ ពលរដ្ឋនឹងសង្គមស៊ីវិលរិះគន់រដ្ឋបរាជ័យយកផ្លូវជាតិលេខ4ជាផ្លូវសម្រាប់សុវត្ថិភាពចរាចរណ៍នៅចុងកម្មវិធីលោកនាយនឹងបានស្ដាប់ព័ត៌មានបញ្ចប់សូមអញ្ជើញលោកនាយស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តទៀតដោយមេត្រីបទសម្ភាស បាទលោកនៅនាងជាទីមេត្រីគណៈបកប្រជាជនកម្ពុជាដែលជាគណៈបកកាន់អំណាចមានវ័យចំណាស់ជាងគេនឹងបានចូលរួមការបោះឆ្នោតគ្រប់អាណត្តិតាំងពីឆ្នាំ1996កំពុងឈរលេខរៀងទី20នៅលើសន្លឹកឆ្នោតសម្រាប់ការបោះឆ្នោតជាតិនៅថ្ងៃទី23ខែកក្កដាខាងមុខនេះគណៈបកកាន់អំណាចដែលដឹកនាំដោយលោកហ៊ុនសែនដែលជានាយករដ្ឋមន្ត្រីបច្ចុប្បន្នធ្លាប់ចាញ់ឆ្នោតទៅគណៈបកហ្វុនស៊ិនប៉ិចកាលពីឆ្នាំ1996បន្តែនៅតែ អាចបន្តក្រាញអំណាចរហូតមកដល់បច្ចុប្បន្ននេះមន្ត្រីនាំពាក្យគណៈបកនេះអះអាងថាការបន្តគ្រប់គ្រងអំណាចបានយូរបែបនេះគឺដោយសារតែគោលនយោបាយក្នុងការអភិវឌ្ឍប្រទេសដែលគណៈបកនេះតែងតែយកប្រគួតប្រជែងដណ្ដើមសម្លេងគាំទ្រពីរាជមជ្ឈដ្ឋានគ្រប់អាណត្តិរួមទាំងអាណត្តិខាងមុខនេះផងសូមអញ្ជើញស្ដាប់បទសម្ភាសន៍របស់លោកមួងណារ៉េតជាមួយអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានជំនួយរឿងនេះដូចតទៅ បាទខ្ញុំបាទសូមជម្រាបសួរលោកស្រីសានដែលជាអ្នកនាំពាក្យរបស់គណៈបកប្រជាជនកម្ពុជាសំណួរដំបូងនេះតកតងជាមួយនឹងការចូលរួមប្រកួតប្រជែងរបស់គណៈបកកាន់អំណាចដែលមានវ័យចំណាស់ជាងគណៈបកដទៃទៀតទាំង20ដែលចូលរួមនៅក្នុងការបោះឆ្នោតនេះតើគណៈបកកាន់អំណាចមានកម្មវិធីគោលនយោបាយអ្វីខ្លះដើម្បីយកមកផ្សព្វផ្សាយឲ្យប្រជាពលរដ្ឋគ្រប់គ្រងនៅក្នុងការបោះឆ្នោតខាងមុខបាទចាសសូមអរគុណ គណៈបកប្រជាជនកម្ពុជាមានគោលនយោបាយសម្រាប់កសាងនិងការពារប្រទេសកម្ពុជាពីឆ្នាំ2018ដល់ឆ្នាំ2023ដែលស្ថិតនៅក្នុងបរិបទនយោបាយសាស្ត្រចតុកោណដែលរាជរដ្ឋាភិបាលរបស់គណៈបកប្រជាជនកម្ពុជាបាននិងកំពុងអនុវត្តរយៈពេល3នីតិកាលនៃរដ្ឋសភារួចមកហើយដែលសម្រាប់ឆ្នាំ2018-2023នេះ គោលនយោបាយរបស់គណៈបកប្រជាជនប្រមូលផ្តុំលើចំណុចសំខាន់សំងាត់ចំនួន16ខដោយតទៅដើម្បីជំរុញការអភិវឌ្ឍប្រទេសឲ្យកាន់តែមានការរីកចម្រើនផ្សេងទៀតនិងកែប្រែជីវភាពរស់នៅរបស់ប្រជាជនយើងឲ្យកាន់តែប្រសើរឡើងស្របទៅតាមសំណូមពរនៃបរិបទថ្មីរបស់ប្រជាជាតិបាទហើយដែលសរុបមានដូចតទៅនេះចំណុចទី1គឺ ខិតខំពង្រឹងសាមគ្គីភាពជាតិទាំងមូលគោរពរដ្ឋធម្មនុញ្ញការពាររបបប្រជានិយមលើកស្ទួយលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកធានាការគោរពសិទ្ធិមនុស្សការគោរពច្បាប់និងយុត្តិធម៌សង្គមចំណុចទី2គឺការពារឯករាជ្យអធិបតេយ្យបូរណភាពទឹកដីសន្តិភាពនិងសន្តិសុខរបស់ជាតិឲ្យបានរឹងមាំឋិតថេរគង់វង្ស ចំណុចទី3គឺអភិវឌ្ឍសេដ្ឋកិច្ចឲ្យសម្រេចបានកំណើនក្នុងរង្វង់7%ក្នុងមួយឆ្នាំប្រកបដោយចីរភាពបែងចែកផ្នែកផ្សារនៃកំណើនសេដ្ឋកិច្ចដោយសមធម៌និងបន្តកាត់បន្ថយអត្រាភាពក្រីក្រឲ្យបានជាង1%ក្នុងមួយឆ្នាំមួយឆ្នាំ ទី4មិនយកពន្ធលើដីកសិកម្មរបស់កសិករដែលបង្កបង្កើនផលជាលក្ខណៈគ្រួសារជួយកសិករធានាការពង្រីកផលិតកម្មនិងការរកទីផ្សារលក់កសិផលដោយថ្លៃសមរម្យប្រជាជនដែលគ្មានដីនឹងទទួលបានដីសម្រាប់សង់លំនៅឋាននិងបង្កបង្កើនផលតាមរយៈកម្មវិធីសម្បត្តិដីសង្គមកិច្ច ទី5តម្លើងប្រាក់ឈ្នួលប្រចាំខែរបស់កម្មករនិយោជិតបូកនឹងប្រាក់អត្ថប្រយោជន៍ផ្សេងៗទៀតលើកកម្ពស់លក្ខខណ្ឌការងារនិងការពារអាជីពរបស់កម្មករនិយោជិតទី6តម្លើងប្រាក់បៀវត្សជូនមន្ត្រីរាជការស៊ីវិលនិងកងកម្លាំងប្រដាប់អាវុធគ្រប់ប្រភេទនិងបង្កើនប្រាក់សោធននិវត្តន៍សម្រាប់និវត្តជននិងអតីតយុទ្ធជនទី7អាជីវករលក់ដូរតាមផ្សារលើទីតាំងដែល
ตามเอกสิทธิ์การจับปราบปรามหนึ่งอาศัยพอลเตอร์ออยโกลใจหรือเนี่ยดอกติบานดอยกลุ่มเมียนกำนัดอนาคตที่ประบายยุ่งจนกรุบกรุบตัวบานออกกัสลงการออกรุ่มเมียนการเงียบเฟื่องโจรุ่งเฟื่องสิทธิสมรจัดแต่งหน้าเกียรติหน้ากรองเกียรติกรุบสกเมียนวิเชียไลกรุบคมเมียนอนุวิเชียไล หนึ่งตามภูมิเมียนสลาตอธรรมศักดิ์ศาสตร์ปิจิชนตุ้งตื้อตัวบานเซวาสกปรกเพียบการประสานในหมดโมสกปรกเพียบหนึ่งหมดตีแปดรอดปิจิชนไกลกรอหนึ่งเนี่ยควาลัตเพียบตัวบานเซวาปิลึกหนึ่งเกียบบายจมูกดอยอัดบองไกลในหมดโมสกปรกเพียบหนึ่งหมดตีแปดตัวบอดตีประมุ่นอภิวัตหนึ่งฝั่งเรื่องประกอบความเปียสังคมประกอบลอยประสิทธิเพียบหนึ่งเจริญเพียบได้ช่วยความเปียปิจิชนกรุบรูปปีห้าหนึ่งไทยเนี่ย ดาวิบตุกเอาไปจีจนนามันเนี้ยชัดเลยใครปลอบปลนกล่อมเปียสังคมเลยตีดอกในกาบกุ้งจะรอนักกิสนีตีบรรดาเกียรติดอกครุฑพุ่มจะออกในชามปีปอนมาเพย์นึ่งเป็นจบไรจะรอนักกิสนีต่อเที่ยวไปเกะมันได้กลมปีตีไปจุ่มจนแต่ครุฑพุ่มกายหลุมอ้อเพลย์จนระบอดปีเพลย์ไหนเตยจิตเพลย์จักกระสูงหรือเพลย์ในตรง จำรู้จ่าอภิวัตประปอนสลายสลบหนึ่งตึกอาบังการสมัติพิบุตรตึกในครุฑมูลฐานหนึ่งตีดับมวยเราเซวาฟาเทียนะในครุฑหน้าจูนไปจีจุนประกอบไปเป็นเพียบกำลาเพียบประสัตย์เพียบหนึ่งเงี้ยสู้ระยะซาสวัสดิ์เพียบคุมสังกัดออกบานละอ้อหนึ่งเริงบอม บาดอากุนจังกระนาปะการนำนายสังคมเตในโกนโยบายต่างอ้อนิทานหนึ่งอ้ายดันดามบานโชคเจในขนมกาบชนาดขังมุก เพียงโยธาองค์การประคุณตะเจียงยิงเงินสดพัฒนิยมจราองค์การตะตูบานชุกชีดอตะจัดจังนงขนงการตะตูสำเร็จชนะตีปีเจียโปรดได้เกี่ยมจัดชนะแต่โลกทะเลาะบานตะตูลงหนึ่งเมืองเคยกาอภิวัตหนึ่งตะตูพอลปีกาอภิวัตจราหนังนับมหาวิหารกำปองแต่ตะบานหรือกับผู้เชี่ยวเพียบรวมในเด็กขนงสังคมกัมพูชีการตะประสาลางเตียนมัน แต่ต้องจมวยหนึ่งปัญหาทวิกาแต่เวงตาคณะประชาชนกัมพูชีบานตัวทวิกาปีข้างนาดาเตอร์บาน ชมโยดจำพวกกาแปะปอนทวิการะบบคณะปะจึงคณะปะอัตวัตรมตรจะตามกูกาฉบับแต่บานกำหนดนั้นกูกากรมสลทรระบบโกโจบบาปิตรูปัญหาสำคัญอีกบานมาปีตบพบเกียรติสมาชิกคณะปะ เอานี่เพื่อเตรียมปีสมาชิกสมาชิกการคณะประเดี๋ยวมีหลักเพียงเราอ่านมาวัดในวาระทัวร์ใจรวมเลยได้ทุกบ้านทุกกลองมองนี่ไปอะไรคุณจังจะไปสู้แต่ต้องจะมวยหนึ่งปัญหาโกโจบอหรือตาลูกโยอย่างไม่ได้อัมพีโกโจบอนี่ถ้าตาสมาชิกโกโจบอหนึ่งปีนี้หนึ่งอ่านหนึ่งรีดจำกาบชนาทมวยเอาไปประพฤติดาวยุติธรรมเอาคณะประดัตเตยเซนเกียรติได้ที่บ้าน คณะปะปิจิชนเมียนกาเกาะดาวนึงสดเทนยงจมปูตูนตีเพลกันนึงกรรมบัตรการะบอกโกโจบอได้เติร์บานริบจอมไหลบนโตไปยืนทุ่งกับนายตมรงตะกวนฉบับมูจนนุนได้แปะปอนนึงการิบจอมนึงการตกเติร์ระบอกโกโจบอการได้ริบจอมโกโจบอนี่คือถัดดอลหรือการเชื่อตกจัดอย่างเรื่องม่อมดอกรุปคณะปะนโยบายมันเป็นผู้ใต้คณะปะปิจิชนกรรมเชื่อใจสำหรับกรุปคณะปะนโยบายคือการบอกช่องในเพลสมบุกนี้ไป บาดอกคนจำนวนจองกลายระบาดขยมจำพวกโลกสอยสารคือแต่ตองจมวยหนึ่งกาวิวัฒน์ภายในนโยบายจองกลายนี้ได้เคยทางคณะประชังคือคณะประสังคุเชียนนั้นเติร์บานรุมลีให้ยกอาสนะดามีนแตงหาสปรัมกับไอ้นุ่นคือเติร์บานจะติดใจเติร์คณะประโตยโตยดัตเต้นึงรวมแตงคณะประการอำนาจพองตาจมหนึ่งนี่เนเปได้คณะประดัตเต้ทีอาจมีนกาพูดบารมท่าวีนึงกาดลางโดยชนะบัตรสัญชีคณะประ อาจมีอาสนะรหดดาวปนังให้มีการรุมเรียโดยชนะเตี้ยตาจมพูคณะปะการอำนาจเว้นประการจมพออย่างโดยมันได้จมพูการควักควายแบบนี้จมโยธาอัตตะคณะปะประชังตลอดเตอร์ได้เติร์บานรุมเรียเจ้าลิขิตทวีอัศรัยจะเลือกอำเภอประเพณีละเมิดฉบับดาวตกลครูนระบบคณะปะสมัยแต่ตอนนั้นมันมีการยียีหรือเธอตกปกหนึ่งปีเรียรัฐบาล ระบบคณะปะปิจิชนกัมพูชีโดยแต่เนี่ยวิเพลุ่มเอียงนโยบายคลาสเยียวยุติบาการบอกชาวในอายประเพณีสอบติดตามประกัน
ពោលការណ៍លទ្ធិជាតិតៃសេរីត្រឹមត្រូវនឹងយុត្តិធម៌បាទហើយចំពោះគណៈបកនានាខ្ញុំយល់ថាមិនគួរព្រួយបារម្ភទេពីព្រោះក្នុងការដើរតាមកន្លងលទ្ធិប្រជាធិបតេយ្យយើងត្រូវគូផ្សំនឹងនីតិរដ្ឋបើយើងគោរពបានច្បាប់ត្រឹមត្រូវហើយវាគ្មានព្រួយបារម្ភអីនឹងការដែលគណៈបកអស់លោកត្រូវរំលាយនោះទេបាទពីព្រោះបើរំលាយឬមិនរំលាយវាអាស្រ័យទៅលើទង្វើប្រព្រឹត្តជាក់ស្ដែងរបស់សមីរបស់គណៈបកនីមួយៗតែប៉ុណ្ណោះបាទបាទខ្ញុំបាទសូមអរគុណលោកសុកអេសានដែលជាអ្នកណែនាំពាក្យរបស់គណៈបកកណ្ដាលអំណាចក្នុងការផ្ដល់បទសម្ភាសន៍នេះបាទសូមជម្រាបលាបានអរគុណច្រើនបាទលោកនេះទៅបានស្ដាប់បទសម្ភាសន៍របស់លោកមួងណារ៉េតនៃវិទ្យុអាស៊ីសេរីជាមួយអ្នកណែនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានជុំវិញគោលនយោបាយរបស់គណៈបកនេះក្នុងការប្រគួតប្រជែងយកសម្លេងឆ្នោតក្នុងការបោះឆ្នោតសកលនៅថ្ងៃទី29កក្កដាខាងមុខដែលគ្មានគណៈបកប្រឆាំងចូលរួមសេចក្តីរាយការណ៍ពិស្ដារបាទប្រជាពលរដ្ឋនៅស្រុកស្វាយជ័យខេត្តបន្ទាយមានជ័យមួយចំនួនបានរិះគន់អាជ្ញាធរខេត្តនេះថាមិនចាត់វិធានការលើក្រុមហ៊ុនកុងមៀនដែលបានបោះទីតាំងធ្វើអាជីវកម្មវាកំទេចថ្មភ្នំតំបន់ពួកគាត់រស់នៅការរិះគន់នេះដោយសារតែប្រជាពលរដ្ឋនិងមេភូមិកោកកៃបានដាក់លិខិតទាមទារឲ្យអាជ្ញាធរស្រុកនិងខេត្តបញ្ឈប់ក្រុមហ៊ុននេះជាច្រើនខែមកហើយតែពុំមានដំណោះស្រាយលោកសេកបណ្ឌិតរាយការណ៍ជំវិញព័ត៌មាននេះប្រជាពលរដ្ឋនៅភូមិកោកៃស្រុកស្វាយជែកអំពាវនាវសមាជិកអាជ្ញាធររបបលហ៊ុនសែនបញ្ឈប់ក្រុមហ៊ុនកុងមានដែលបោះទីតាំងវាកំទេចភ្នំនៅតំបន់ពួកគាត់រស់នៅនោះជាបន្ទាន់ព្រោះក្រុមហ៊ុនមួយនេះបានដំឡើងគ្រឿងចាក់ចិត្តរួចរាល់ 100% ហើយប្រជាពលរដ្ឋម្នាក់នៅភូមិតាភូស្រុកស្វាយជែកអ្នកស្រីស្រលអាយឲ្យដឹងនៅថ្ងៃទី19មិថុនាថាពួកគាត់មិនចង់ឲ្យក្រុមហ៊ុនមួយនេះធ្វើអាជីវកម្មកំទេចថ្មភ្នំនៅតំបន់ពួកគាត់រស់នៅនោះទេព្រោះបណ្ដាលឲ្យហិនហោចភ្នំហើយបានប៉ះពាល់ដល់ភ្នូកប់សពដូនតារបស់អ្នកស្រុកដែលពួកគាត់តែងតែនាំគ្នាធ្វើពិធីគោរពបួងសួងសុំសេចក្តីសុខជារៀងរាល់ឆ្នាំនោះអ្នកស្រីបន្ថែមទៀតថានៅពេលនេះក្រុមហ៊ុនមិនទាន់ដំណើរការដូច្នេះអាជ្ញាធរអាចទប់ស្កាត់បានក៏ប៉ុន្តែប្រសិនបើបណ្ដាលឲ្យតែមួយរយៈខ្លីទៀតក្រុមហ៊ុនកុងមានបានបោះទីតាំងរួចរាល់ហើយនោះច្បាស់ជាពិបាកចាត់វិធានការជាពុំខានឡើយជាជនមិនត្រឹមត្រូវទេអានេះក្រុមហ៊ុននោះត្រឹមត្រូវតែជាជនដែលចង់បានទុកមកវិញលោកគ្រូស្រែចម្ការនៅជិតនោះទៅគេឈូសឆាយអស់នៅលោកគ្រូស្រែចម្ការដែលដាំដំណាំទៅគេឈូសឆាយអស់នៅលោកគ្រូចង់ឲ្យទុកអមមានចោលគេប្រជុំដល់លោកគ្រូខ្ញុំមិនដឹងធ្វើម៉េចជួយបាននៅលោកគ្រូអីអាពឹងលោកគ្រូលោកគ្រូមកជួយខ្ញុំស្ដាយគេមកដល់ដូនតាដែលមានក្រយចង់ឃើញនៅលោកគ្រូដល់ពេលគេមកឈូសឆាយអស់ចេះក៏គាត់ក្មេងជំនាន់ក្រយក៏ចង់ឃើញក៏មានអុយបានឃើញទេលោកគ្រូចំណាយប្រជាពលរដ្ឋនៅឃុំតាភូម្នាក់ទៀតថ្លែងថាចាប់តាំងតាពីក្រុមហ៊ុនគង់មានបោះទីតាំងធ្វើអាជីវកម្មកំទេចភ្នំតាដុងនោះមកធ្វើឲ្យអារម្មណ៍របស់ពួកគាត់មិនស្ងប់ឡើយដោយម្នាក់ៗអន្តេសាចង់ឲ្យក្រុមហ៊ុននេះរុះរើឧបករណ៍របស់ខ្លួនចេញពីភ្នំមួយនេះឲ្យបានឆាប់រហ័សក៏ប៉ុន្តែมันអាចធ្វើទៅបានឡើយព្រោះខាងក្រុមហ៊ុនគេមានសមត្ថកិច្ចជាខ្នងបង្អែកជួយការពារយ៉ាងរឹងមាំចំណាយពួកគាត់ជាប្រជាពលរដ្ឋក្រីក្រហើយគ្មានអំណាចបានត្រឹមតែតវ៉ានិងធ្វើលិខិតស្នាមបញ្ជូនទៅថ្នាក់លើឲ្យជួយទប់ស្កាត់ក៏ប៉ុន្តែរយៈពេលប្រមាណជា3ខែមកហើយគ្មានចំណាត់ការពីថ្នាក់លើថាយ៉ាងណានោះឡើយចំណាយឯក្រុមហ៊ុនកាន់តែសម្រុកដំឡើងគ្រឿងចាក់បានដោយសេរីខ្ញុំយល់ឃើញថាខ្ញុំមិនចង់ឲ្យគាត់ធ្វើព្រោះអីទុកឲ្យកូនក្មេងចំនួនក្រោយបានមើលបានឃើញអូនេះថាគេភ្នំអានេះសុខសบายយ៉ាងណាយ៉ាងណានេះចង់ឲ្យឃើញមិនចង់ឲ្យបាត់បង់ទៅវិញណាលោកគ្រូព្រោះអីដែលខ្ញុំដូចថាចំនួនមុនចេះឃើញនោះដល់ពេលចំនួនក្រោយគាត់មកគឺថាក្មេអើយមិនក៏ស្ដីអញ្ចេះស្ដីគេធ្វើអុយចេះចាស់ទីនេះហើយគេភ្នំពីដូនតាយើងមើលដល់ពេលអញ្ចេះទៅមានណានិយាយកើតអភិបាលស្រុកស្វាយជែកលោកលឿនសុភ័ក្រពុំមានប្រតិកម្មអ្វីជុំវិញនឹងការលើកឡើងរបស់ប្រជាពលរដ្ឋនោះទេដោយលោកទទួលទូរស័ព្ទពីអ្នករាយការណ៍ព័ត៌មានរបស់អាស៊ីស្រីរួចក៏លោកប្រាច់ទៅវិញភ្លាមចំណាយប្រធានមន្ទីររ៉ែនិងធម្មពលខេត្តបន្ទាយមានជ័យក៏ពុំអាចទទួលបានដែរដោយលោកពុំទទួលទូរស័ព្ទទោះយ៉ាងណាក៏ឡងមកអភិបាលស្រុកស្វាយជែកលោកលឿនសុភ័ក្រធ្លាប់មានប្រសាសន៍ថាលោកពុំទាន់អាចបំភ្លឺចំពោះរឿងនេះបានឡើយខ្ញុំជាស្ដាយសិនបងប្អូនចាំខ្ញុំសូមស្នើក្រុមសិនចាំខ្ញុំឆ្លើយបាទអរគុណតកតូននឹងករណីនេះដែរមេភូមិកូកៃលោកដិនបានមានប្រសាសន៍ថាក
ក្រុមហ៊ុនគង់មានកំពុងបោះទីតាំងធ្វើអាជីវកម្មវាកំទេចថ្មភ្នំតាដងនៅឃុំតាផោស្រុកស្វាយជែកយ៉ាងមមាញឹកលោកអះអាងថាមកទួលនៅពេលនេះលោកប្រមោបានស្នាមមេដាយប្រជាពលរដ្ឋប្រមាណ1000នាក់ហើយដើម្បីដាក់ទៅអាជ្ញាធរស្រុកនិងខេត្តបន្ទាយមានជ័យដើម្បីឲ្យជួយអន្តរាគមន៍រួចរាល់ហើយក៏ប៉ុន្តែគ្មានអាជ្ញាធរណាអើពើនឹងពាក្យបណ្ដឹងរបស់ប្រជាពលរដ្ឋនោះទេ លោកអះអាងថាមូលហេតុដែលពួកគាត់មិនឲ្យក្រុមហ៊ុនធ្វើអាជីវកម្មថ្មភ្នំមួយនេះដោយសារតែភ្នំនេះជាទីវាលសម្រាប់ឃ្វាលគោក្របីរបស់អ្នកស្រុកផងនិងជាទីតាំងភ្នូររបស់ដូនតាពួកគាត់ផងដូច្នេះពួកគាត់មិនអាចបណ្ដោយឲ្យភ្នំមួយនេះហិនហោចដោយសារតែក្រុមហ៊ុនមួយនេះទេ บาดกรมคุณเดลมุกายนี่ก็ที่จนเราเปลี่ยนเป็นสารมีเอเนี่ยทางถนัดอารมณ์มุจมนวลนี่กูนะขนมโป๊บเชียบรถเมียนตาจังหวัดสิงห์โชคยันนี่กูนะอีใครนะเราเปลี่ยนตำนานการเชียบรถก็มาดึงปืนเงินนะดึงเราเปลี่ยนมันเยอะกูนะบาดมันเฉลยตอบมาวิ่งขอกูลูกเดินบ้านบนทางเปียธาในเลือกน้องพนมตาดงนุเมียนตัวประสาทโบราณจำนวนใบก่อนไล่ได้จิตตีสการะระบอบเชียบรถในระบอบนุ เฮาเจริญรอยน้ำประชีพรอดในขนมคมตาโพแต่นอมคณีตะทวบบนตีนในเลือกน้องพนมวยนุชีประจำลูกอาอังทาแต่งอาญาโทภูมินั่งประชีพรอดมันจองออยกลมหุนตะทวบอาชีพกรรมในเลือกพนมหนุ่ตีคือจองออยระบอบละหุนแสนช่วยทายระซาพนมวยนี่ออยบานกงวงดับใบตกปลาปลานั่งมันซอจิเกดำนายพนมนี่นั่งมันซอตกจิเกดำนายพนมวยนี่ออยโกนใจระบอบเนี่ยภูมิจำนวนกล่าวกล่าวติดบานศึกษานั่งกรุบโบชีบรรทออติด กรมหุ่นกงเมียนจับปลาบอสติตังดำลางเครื่องจักรกอมติดทมอพนมตัดดงตั้งปิดดามคายแมกราหมกก่อนล้อมหมกประชีพรอดทรอบบานปรับเตยดำนางกรมหุ่นมุนิจิจาดอมหอยก่อนปันตายคางกรมหุ่นหัดฟื้นประเงยหอยแทนเตียงบานปรับในสกุลทาปศนบาตุพนมนี้นางน้อมอ้อยจังไรหอยบรรดาอ้อยประชีพรอดในขนมภูมิการแต่ไกลกรอเตยไกลกรอเตยโดยฉะนั้นตุกอ้อยกรมหุ่นกายยกทมอแต่ลุประสาจิม อาศัยสไลน์ในปมตอนอาจจะเราประพบแต่ตรงตะคางดำนากรมหุ่นกงเมียนดำใบสมัติธิบายจุงวิญปัญหาในบานในเหล่าตีในทายตีดับประมวลคายมิถุนาประชีพรอดเลือกหลังทากรมหุ่นมวยนี้ดำนาการตะบานดอยซาแต่เมียนเพลิงเคี้ยวปีอัญญาโทแคดบนตีมินเจย์ตึกบานจิมิคุ้มนั่งอัญญาโทสรกมันเห็นจัดวิทยาการเลือเรื่องนี้มนตรีสำรวจสำรวจสมาคมกาเปียเสร็จมนุอาจหกแคดบนตีมินเจย์ลูกสมจันกีอาอังทา ลูกกบาลตะตัวดำนังนี้ปีประชีพรอดได้กบตาลูกปมตอนอาจจบแต่สาวเชียวต่อตีตังนุ่นเราตีลูกบรรทานเสียทาการทั่วอาชีพกรรมเลยเลยขนมพนมนี้นั่งบังกอพอปะปอคลั่งจะรอการรูเนอร์บอกประชีพรอดที่ชายกุศลฮารุกท่าปัญหาได้สำคัญนุคือพนมมวยนี้คือจิตติสการะบอกเนี่ยสกดาปุกวัดเมียนจำนวนตังปีอยู่ลงนะมองเฮย ที่กันไล่ที่จะต่อเครื่องมือเชียดไอ้นี่จะกลับภาษาห้างกระทรวงแรงทำพลรับทำบ้านการไปเชียดนั้นเราจะยกจัตุตักตะลือถึงอ่างนั่งเพราะจะเพิ่มเพียงเพิ่มเชียดระบบขมายยืดเพิ่มเพียงเพิ่มเชียดในขนมตระกูลยืนไอ้ยืนมันแรงทำนุ่มมาต้มนั้งคลายไปเชียดกันไล่ช่างตะตึงก้อนนอนเมตตาใจได้ไอ้จังเตอร์ตัวทาตุกนมนั่งไปทาไอ้ก็ทายอาคาเตอร์ตัวทาโดยตาแต่นุ่ม กรมประชีพรอดหนึ่งมือพรมโกเกยอาอังทาสับทายกรมหุ่นกงเมียนบานดำลางอุปกรณ์กับติดพนมสบายบานเชียงไก่สปรามเพรอยหอยคือในซอแต่กาอกสายเพลิงจะตอบจอบในจังเจ็บพนมเจกาสระหอยกรมหุ่นมวยนี้นั่งบางดำนาการประหารจะปีแค่เตี้ยอย่างอยู่ประชีพรอดจำนวนใบคมหรือประมาณปรามปวนกุศลแต่งตายกรบโบชีหนึ่งเตียงยกพอประหยัดปีพนมมวยนี้พนมตัดดงนี้ เมียนตุตึงประมาณ1,500 เมตรนั่งบรรดอยประมาณ2,000 เมตรถัดในขนมคมตะโพสกสไวเจกแคดบนตีมินเจแนบภูมิจัดตุกพนมมวยนี้ทาเจียสมบัติทอมจิตแต่มวยกุดระบอบปูกวัดดอยสากวัดลุมเปิงตุกทาในไทยอนาคตพนมนี้นั่งปลายคลาจะเจียรุมนิยธานทอมจิตอย่างซอสะอาดปีปรุนในคางกลายพนมเมียนอังตะระทมตั้งปีสมัยโบราณ แนบภูมิตะตูจอยอาญาโทแปะปอนบรรชบสกรรมมาเพียบกรมหนิเชียบันตอนหายปวกวัดอาอังทาประสันบาอาญาโทในตายมันมีวิทยาการเดียดนุปวกวัดนังนวมเคลียตะตอวาตรุงเตยทมในตะมอนพนมนุในขนมปีลบอชนาวคามกนี่ขยมเซกบอนเด็ดอาซีสไรปีรถเทนีวอชิงตัน
បាទប្រជាពលរដ្ឋនិងសង្គមស៊ីវិលរិះគន់របបលហ៊ុនសែនថាបរាជ័យក្នុងការយកផ្លូវជាតិលេខ4ជាផ្លូវគំរូសម្រាប់សវត្ថិភាពចរាចរណ៍ការលើកឡើងដូច្នេះបន្ទាប់ពីស្ថានភាពផ្លូវជាតិលេខ4នៅតែទោចចង្អៀតនិងកើតមានគ្រោះថ្នាក់ចរាចរណ៍ធំធំនិងធ្ងន់ធ្ងរជាញឹកញាប់ដដែលៗបើទោះបីជាក្រសួងសាធារណការនិងដឹកជញ្ជូនធ្លាប់កំណត់យកផ្លូវជាតិលេខ4ជាផ្លូវគំរូសវត្ថិភាពផ្លូវគោកក្តីលោកវ៉ាន់សុមេរីកាជ
ីទៀតនៅកម្ពុជាជាផ្លូវដ៏គួរឲ្យគ្រោះថ្នាក់ព្រោះតូចចង្អៀតនិងមិនសូវមានគុណភាពដែលបណ្ដាលឲ្យកើតមានគ្រោះថ្នាក់ចរាចរណ៍ជាញឹកញាប់ប្រជាពលរដ្ឋម្នាក់ដែលឧស្សាហ៍ធ្វើដំណើរតាមផ្លូវជាតិលេខ4រៀបរាប់ថាផែនការកំណត់យកផ្លូវជាតិលេខ4នៅមិនទាន់អនុវត្តនៅឡើយទេព្រោះលោកសង្កេតឃើញថាផ្លូវនៅតែតូចហើយគ្មានរបាំងពុះចែកទ្រង់ផ្លូវព្រមទាំងមានចរាចរណ៍មកមាញឹកទៀតផងនៅឡើយទេដូច្នេះផ្លូវហ្នឹងមិនទាន់អាចចាត់ទុកថាជាផ្លូវគំរូទេកាលណាផ្លូវគំរូវាមិនមែនជាផ្លូវដែលមានតែពីរផ្លូវទៅហើយនឹងមកហើយតូចចង្អៀតទាំងតាឡានបើកទៅម៉ូតូបើកពីនមិនកើតផងហ្នឹងអញ្ចឹងវាមិនអាចទៅជាផ្លូវគំរូទេប៉ុន្តែយើងទទួលស្គាល់ផ្លូវហ្នឹងដោយសារជាស្នាដៃរបស់ប្រទេសមហាអំណាចបានធ្វើហើយផ្លូវហ្នឹងវាមានគុណភាពខ្ពស់ជាងផ្លូវនានាដែលយើងធ្លាប់ធ្វើដំណើរឆ្លងកាត់ហ្នឹងណាបើនិយាយពីគុណភាពប៉ុន្តែវានៅតែតូចចង្អៀតមកឡើយអញ្ចឹងណាបាទពលរដ្ឋរូបនេះបន្តថាក្រៅពីពង្រឹងការអនុវត្តច្បាប់នោះលោកយល់ថាការពង្រីកផ្លូវឲ្យបានទូលាយនិងធ្វើរណាំងពុះចែកទ្រង់ផ្លូវគឺជារឿងសំខាន់ក្នុងការកាត់បន្ថយគ្រោះថ្នាក់ចរាចរណ៍កណ្ដាលជាផ្លូវនឹងវាពង្រីកធំរហូតដល់មានស្តង់ដារហៅស្តង់ដារអន្តរជាតិប្រសើរមកទៀតគេហៅថា highway ហ្នឹងគឺជាផ្លូវដែលវាធំអញ្ចឹងវាអាចចែកទ្រង់ផ្លូវមួយខាង2ឬក៏មួយខាង3ផ្លូវហ្នឹងនឹងមិនបង្កគ្រោះថ្នាក់ដល់ការធ្វើដំណើររបស់ភ្ញៀវទេសចរឬក៏ប្រជាពលរដ្ឋទូទៅទេហើយពិសេសជាងនេះទៅតាមគម្រោងរបស់រដ្ឋាភិបាលផ្លូវហ្នឹងគឺជាផ្លូវដែលរដ្ឋាភិបាលតែងតែអះអាងថាជាផ្លូវដែលធ្វើឲ្យមានល្បឿនលឿនស្តង់ដារអន្តរជាតិដូច្នេះវាអត់ទាន់ឃើញមានលេចរូបរាងត្រង់ដំណាមួយដែលយើងកត់សម្គាល់បានទេសម្រាប់ផ្លូវជាតិលេខ4ហ្នឹងណាហើយអ្វីដែលពិសេសជាងនេះទៅទៀតបច្ចុប្បន្នផ្លូវវាតូចហើយពលិសចរាចរណ៍អីជាដើមហ្នឹងខកបដូរជាដាក់យកចាំយកតលុយកាលពីដើមឆ្នាំ2011ក្រសួងសាធារណការនិងដឹកជញ្ជូនបានកំណត់យកផ្លូវជាតិលេខ4ជាផ្លូវគំរូនៃសុវត្ថិភាពចរាចរណ៍ផ្លូវគោកដោយស្នើសុំឲ្យក្រុមហ៊ុន AZ ដែលទទួលសិទ្ធិពីរដ្ឋាភិបាលក្នុងការយកលុយពីរថយន្តអ្នកធ្វើដំណើរឆ្លងកាត់ផ្លូវនេះឲ្យពង្រីកផ្លូវបន្ថែមទៀតនៅតំបន់ងាយគ្រោះថ្នាក់និងដាក់ស្លាកសញ្ញាចរាចរណ៍ព្រមទាំងបានព្រមានដល់ក្រុមហ៊ុនដឹកជញ្ជូននិងដឹកអ្នកដំណើរទាំងអស់ឲ្យប្រុងប្រយ័ត្ននិងអនុវត្តច្បាប់ចរាចរណ៍ឲ្យបានត្រឹមត្រូវទោះជាយ៉ាងណាក្តីកាលពីខែមករាឆ្នាំ2013លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានចេញបញ្ជាឲ្យលុបគម្រោងទាំងស្រុងរបស់ក្រុមហ៊ុន AZ ដោយមិនឲ្យយកលុយពីអ្នកធ្វើដំណើរទៀតទេករណីនេះត្រូវបានគេសង្ស័យថាលោកហ៊ុនសែនបានធ្វើឡើងក្នុងចេតនាទាញការគាំទ្រសន្លឹកឆ្នោតនាពេលនោះអនុប្រធានវិទ្យាស្ថានជាតិសុវត្ថិភាពចរាចរណ៍ផ្លូវគោកលោកគង់រតនៈមានប្រសាសន៍ថាផ្លូវជាតិលេខ4មិនទាន់បានអនុវត្តឲ្យខ្លាចជាផ្លូវគំរូនៃសុវត្ថិភាពនោះទេព្រោះក្រៅពីផ្លូវនៅតូចចង្អៀតគឺពលរដ្ឋមិនទាន់ចូលរួមគោរពច្បាប់ហើយរដ្ឋាភិបាលមិនទាន់ពង្រឹងច្បាប់ឲ្យបានពេញលេញនិងខ្វះការត្រួតពិនិត្យល្បឿនរថយន្តជាដើមឬគោលនៃបញ្ហានេះគឺកម្រិតនៃការយល់ដឹងរបស់ប្រជាពលរដ្ឋសំខាន់ទីមួយហើយពួកគាត់ទាំងឯងភាគច្រើនគាត់អាចតែគាត់ចេះបាត់ចរាចរណ៍ប៉ុន្តែគាត់អត់ព្រមគោរពច្បាប់ចរាចរណ៍អញ្ចឹងយើងទីមទីឲ្យប្រជាពលរដ្ឋចូលរួមមួយទៀតវាជាបញ្ហាគេហៅជាហ៊ុនសែនតាក់ទងជាមួយប្រជាពលរដ្ឋនេះគឺមួយផ្នែកមួយផ្នែកទៀតគឺពាក់ព័ន្ធជាមួយនឹងរដ្ឋាភិបាលដូចនេះសូមឲ្យខាងមន្ត្រីបន្តិចនេះគាត់បន្ថែមការរឹតបន្តឹងច្បាប់ពីព្រោះយើងក៏មានច្បាប់ហើយហើយច្បាប់ចរាចរណ៍របស់យើងនេះគឺតែអនុម័តអត់ប្រើមួយឆ្នាំមុននេះទេយើងចាប់ផ្ដើមអនុវត្តអញ្ចឹងយើងគួរតែរឹតបន្តឹងឲ្យបានជាប់លឿនមកគឺល្អហើយមួយទៀតដែរគឺសូមឲ្យការរឹតបន្តឹងច្បាប់នេះគឺឡើងឲ្យបានជាប់ពាក់ហើយក៏ធ្វើឡើងដល់ក្នុងលក្ខណៈមួយទីហៅកម្លាតទីទាំងសងខាងមានថាយើងអត់បានលំអៀងទៅខាងណាទេគឺយើងប្រព្រឹត្តគ្រប់ប្រជាពលរដ្ឋបានខានឡានអ្នកតូចឡានអ្នកធំឡានល្អឡានមិនល្អអីគឺសូមមកជួយដូចជាទៅយើងដើម្បីប្រកបលក្ខណៈឲ្យសក់យើងមានសុខភាពបាទការសម្ដែងក្តីព្រួយបារម្ភនិងការផ្ដល់មតិយោបល់អំពីសុវត្ថិភាពចរាចរណ៍នេះគឺបន្ទាប់ពីមានករណីគ្រោះថ្នាក់ចរាចរណ៍ធំធំនិងធ្ងន់ធ្ងរកើតឡើងជាច្រើនលើកនៅតាមបណ្ដោយផ្លូវជាតិលេខ4ជាពិសេសករណីមួយដែលបានកើតឡើងគ្រោះថ្នាក់ចរាចរណ៍រវាងរថយន្តសម្ដេចក្រមព្រះនរោត្តមរណរដ្ឋនិងរថយន្តឈ្នួលម៉ាក Highlander កាលពីថ្ងៃទី17ខែមិថុនាដែលបណ្ដាលឲ្យអ្នកម្នាងអុកផាឡាបាត់បង់ជីវិត
នឹងមនុស្សប្រាំពីរនាក់រងរបួសធ្ងន់នឹងស្រាលរួមទាំងសម្ដេចក្រមព្រះផងដែរអ្នកនាំពាក្យក្រសួងសាធារណការនិងដឹកជញ្ជូនលោកវ៉ាសឹមសូរិយាមានប្រសាសន៍ថាការកំណត់យកផ្លូវជាតិលេខ 4ជាផ្លូវគំរូសុវត្ថិភាពចរាចរណ៍នេះគឺជាបញ្ហារបស់អន្តរក្រសួងដែលមានក្រសួងសាធារណការជាស្នូលលោកបន្តថាតាំងពីដើមឆ្នាំ2016គឺក្រសួងបានចំណាយថវិកាជាច្រើនសម្រាប់ថែទាំផ្លូវជាតិលេខ 4 ជាពិសេសចំណុចដែលមានគ្រោះថ្នាក់ខ្លាំងៗនិងកន្លែងដែលកោងជាដើមត្រូវបានពិនិត្យកែសម្រួលឲ្យបានល្អឡើងវិញហើយបាទដូច្នេះខ្ញុំមិនអាចជំនឿជូនបានថាមកបាននៅតែគ្រោះថ្នាក់ចរាចរណ៍ហ្នឹងជាកត្តាហៀនជិនមានមកចំណាយជាពិសេសអ្នកបើកបរហើយកត្តាផ្លូវរបស់យើងគឺយើងនៅតែទុកជាផ្លូវអត្តភាពផ្សេងគឺយើងត្រូវថែការទៅជឿណាស់ទៅជាលេខ 4 គឺរៀបចំវងមួយយើងទៅរីផ្លូវជាទៀតដូចផ្លូវនៅម្ដុំ ពីរោងចក្រផលិតជាតិទៅអីចឹងហើយបន្ទាប់មកយើងនៅតំបន់វងវងរឿងបានបាទអញ្ចឹងយើងវងមូលនៅក្នុងផ្លូវបំបាយចូលឡើងទៅរីរំឬក៏នៅតំបន់ខ្លះដែលវាកោងខ្លាំងយើងឲ្យមានការពិនិត្យមានការអីចឹងហ្នឹងបាទរីឯតំបន់ឲ្យវាឃើញផលិតភាពហ្នឹងល្អប្រសើរហើយបាទទីទូទៅគឺថាអ្នកកណ្ដាលចាត់ទុកផលិតជាតិទៅអញ្ចឹងប៉ុន្តែបើយើងពិនិត្យមិនចេះវាមិនមែនថាកត្តាផ្លូវលោកវ៉ាសឹមសូរិយាឲ្យដឹងដែរថា ក្រសួងនឹងធនធានគីពិភពលោកកំពុងតែមានផែនការពង្រីកផ្លូវជាតិលេខ4បន្ទាត់ដោយក្រុងចំណាយថវិកាប្រមាណជាង100លានដុល្លារគម្រោងនេះអាចនឹងចាប់ផ្ដើមអនុវត្តនៅឆ្នាំ2016ខាងមុខនេះរបាយការណ៍របស់គណៈកម្មការជាតិសុវត្ថិភាពចរាចរណ៍ផ្លូវគោកបង្ហាញថានៅត្រីមាសទី1ឆ្នាំ2018គ្រោះថ្នាក់ចរាចរណ៍ផ្លូវគោកមានចំនួន816នាក់និងរបួស1234នាក់ ចំណែករបាយការណ៍គ្រោះថ្នាក់ចរាចរណ៍សរុបសម្រាប់ឆ្នាំ2017វិញគឺយ៉ាងហោចណាស់មនុស្សជិត1800នាក់បានស្លាប់និងរងរបួសជិត1100នាក់ខ្ញុំបាទបែនសុកមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន ជាបន្តទៅទៀតនេះនាងខ្ញុំម៉ៃសុធានីសូមជូនព័ត៌មានបញ្ចប់ ឯកឧត្តមលោកហងវិទូបានលើកឡើងថាជំនួយអសំណងជាង100លានដុល្លារអាមេរិកប្រព័ន្ធរដ្ឋាភិបាលចិនតែឲ្យរបបលោកហ៊ុនសែននេះនឹងនាំមកមានការរិះគន់ថាកម្ពុជាមិនខ្វល់ពីបញ្ហារំលោភសិទ្ធិមនុស្សការលើកឡើងនេះធ្វើឡើងក្រោយដែលរដ្ឋាភិបាលកុម្មុយនីស្តកាលពីថ្ងៃអង្គារទី15ខែមិថុនាបានប្រកាសដល់ជំនួយយោធាតាមរយៈការប្រកាសរបស់រដ្ឋមន្ត្រីក្រសួងការពារជាតិចិនលោកវេហ្វេងហ៊ីដែលកំពុងបំពេញទស្សនកិច្ចនៅ កម្ពុជាចារលោកហងវិទូបញ្ជាក់ថាជំនួយចុងក្រោយនេះបង្ហាញពីទំនាក់ទំនងដ៏ស្អិតរមួតរវាងរដ្ឋាភិបាលទីក្រុងប៉េកាំងនិងរបបលោកហ៊ុនសែនដែលកំពុងរងការរិះគន់ពីសហគមន៍អន្តរជាតិថាបានបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅមុនការបោះឆ្នោតនៅថ្ងៃទី25ខែកក្កដាខាងមុខ លោកនាងទីមេត្រីកម្មវិធីផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះចាយើងខ្ញុំទាំងអស់គ្នាសូមជូនពរលោកនាងនិងក្រុមគ្រួសារទាំងអស់សូមជួបប្រកបតែនឹងសេចក្តីសុខសេចក្តីចម្រើនជានិរន្តរ៍ខ្ញុំបាទហេងសកលចានាងខ្ញុំម៉ៃសុធានីព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាចាសសូមជម្រាបលា